한 번 왔다 가는 인생 너무 힘들게 살 필요 없다. 세상이라는 거친 파도에 몸을 싣고 사느라 얼마나 고단하셨습니까? 앞만 보고 달려오느라 정작 자신의 가쁜 숨소리조차 잊고 살지는 않으셨는지요. 과거는 이미 지나가 버린 그림자이며 미래는 아직 도착하지 않은 안개와 같습니다. 우리가 온전히 머물 수 있는 곳은 오직 지금 이 순간뿐입니다. 오늘 그 무거운 마음의 짐을 잠시 내려놓고 우리 삶을 가만히 들여다보는 시간을 가지려 합니다. 잠시 눈을 감고 깊은 평온 속으로 함께 걸어 들어가 보십시오. 일부 인연 따라왔으니 그저 나그네일 뿐. 우리는 흔히 내 인생이라 말하고 내 물건이나 내 가족이라 부르며 모든 것이 영원히 곁에 있을 거라 착각하며 살아갑니다. 움켜쥔 손안에 든 것이 영원한 나의 것이라 믿기에 그것이 조금이라도 틈을 보이면 불안해하고 잃어버릴까 노심초사합니다. 하지만 인생의 긴 여정을 가만히 들여다보면 우리는 이 세상에 잠시 머물다 가는 소풍 온 나그네와 다를 바 없습니다. 인연이 닿아 잠시 이 몸을 빌려 세상에 나타났고 인연이 닿으면 구름이 흩어지듯 다시 돌아가는 것이 자연의 섭리입니다. 길을 가는 나그네가 하룻밤 머무는 주막의 기둥이나 지붕에 집착하여 그것을 내 것으로 만들려 애쓰지 않는 것과 같습니다. 주막은 잠시 비바람을 피하고 기운을 차리는 곳일 뿐 나그네가 영원히 뿌리를 내릴 정착지가 아니기 때문입니다. 우리 삶 또한 잠시 빌려 쓰는 신성한 시간의 연속일 뿐인데 우리는 왜 그토록 많은 것들에 내 것이라는 낙인을 찍으려 합니까? 돈과 명예 그리고 사람과의 관계조차 인연이라는 바람이 불어오면 곁에 머물고 바람이 바뀌면 미련 없이 떠나가는 법입니다. 떠나가는 것을 붙잡으려 울부짖고 머무는 것을 영원히 가두려 하기에 우리 삶이 이토록 힘들고 고단해지는 것입니다. 인생의 후반전에 들어서서 뒤를 돌아보십시오. 그토록 목숨 걸고 지키려 했던 것들이 지금은 어디에 있으며 그것들이 당신의 영혼을 얼마나 채워주었습니까? 진정으로 가치 있는 것은 손에 쥔 물건이 아니라 그 길을 걸으며 느꼈던 따스한 햇살과 시원한 바람 그리고 마주쳤던 인연들의 미소입니다. 우리는 이 세상에 무언가를 소유하러 온 것이 아니라 다양한 감정과 인연을 경험하러 온 귀한 손님입니다. 손님은 주인의 물건에 욕심을 내지 않으며 그저 대접받은 음식을 감사히 먹고 머물던 자리를 깨끗이 비워두고 떠납니다. 우리도 이 삶에 너무 깊은 뿌리를 내리려 자신을 채찍질하며 애쓸 필요가 전혀 없습니다. 지금 당신 곁에 있는 사람들도 잠시 길동무가 되어준 고마운 인연일 뿐 소유의 대상이 아님을 알아차려야 합니다. 자식도 배우자도 각자의 인연에 따라 왔다가 각자의 길로 흘러가는 독립된 생명들입니다. 그들을 내 뜻대로 움직이려 하거나 내 곁에 묶어두려 할 때 인연은 고통의 사슬이 되어 서로의 살을 파고듭니다. 그저 잠시 빌려 쓰는 이 귀한 시간을 감사히 누리다 가면 그뿐이라는 마음으로 오늘을 대하십시오. 무거운 배낭을 맨 여행자보다 가벼운 보찜 하나를 든 여행자가 길가에 핀 꽃을 더 많이 발견하고 더 멀리까지 즐겁게 갈 수 있습니다. 당신의 마음속에 가득 찬 소유라는 이름의 돌덩이들을 하나씩 길가에 내려놓으십시오. 비워진 그 자리에 비로소 존재의 경이로움과 생명의 향기가 스며들기 시작할 것입니다. 우리는 이미 충분히 가졌고 이미 충분히 아름다운 여정의 한복판에 서 있습니다. 나그네의 마음으로 세상을 바라보면 미워할 것도 억울할 것도 없으며 오직 찰나의 마주침에 대한 감사만이 남습니다. 이 가벼운 마음이 당신을 진정한 자유로 안내하는 첫 번째 열쇠가 될 것입니다. 2부 스스로 고통을 만드는 거꾸로 된 생각들. 우리의 마음이 늘 조급하고 힘든 이유는 무엇입니까? 그것은 세상이 나를 괴롭혀서가 아니라 변하는 것을 변하지 않기를 바라는 거꾸로 된 생각 때문입니다. 흐르는 강물을 억지로 막아 세우려 하면 물길은 거칠어지고
막아선 손만 다치게 되는 법입니다. 세상의 모든 것은 찰나도 쉬지 않고 변해가는데 우리는 어제의 영광을 오늘로 붙잡아 두려 하고 내일의 안락을 오늘 미리 보장받으려 합니다. 남과 비교하는 마음은 내 안의 평화를 무너뜨리는 가장 무서운 적이며 스스로를 지옥으로 몰아넣는 지름길입니다. 누군가 더 높은 곳에 있다고 해서 당신의 가치가 낮아지는 것이 아님에도 우리는 끊임없이 타인의 잣대로 자신을 난도질합니다. 더 많이 가지려는 욕심은 마치 바닷물을 마시는 것과 같아서 마시면 마실수록 갈증은 더 심해지고 영혼은 말라갑니다. 타인에게 인정받으려는 갈망 또한 허망하기 이를 데 없는 바람과 같습니다. 남의 눈에 비친 나의 모습은 그들의 마음 상태에 따라 수시로 변하는 신기루일 뿐 당신의 본질과는 아무런 상관이 없습니다. 이 모든 것은 결국 내 마음이 만들어낸 환상이며 스스로가 지어낸 허구의 감옥입니다. 붙잡을 수 없는 바람을 잡으려 필사적으로 손을 뻗으니 손바닥만 아프고 가슴에는 멍이 드는 것입니다. 우리는 행복하기 위해 조건을 붙입니다. 이것이 이루어지면 행복할 것이다. 혹은 저 사람이 나를 좋아해주면 평온할 것이다 라는 식의 거래를 합니다. 하지만 조건이 붙은 행복은 그 조건이 사라지는 순간 곧바로 고통으로 돌변합니다. 세상에 영원한 조건은 없으며 모든 현상은 인연에 따라 잠시 나타났다가 사라지는 물거품과 같습니다. 거꾸로 된 생각을 바로잡는 것은 세상의 순리를 있는 그대로 받아들이는 것입니다. 늙어가는 것을 거부하지 말고 병드는 것을 원망하지 않으며 사라지는 것을 슬퍼하지 않는 마음입니다. 꽃이 지는 것이 슬픈 이유는 꽃이 영원히 피어 있어야 한다는 당신의 고집 때문입니다. 꽃이 지기에 열매가 맺히고 다시 새로운 봄이 올 수 있다는 자연의 흐름을 본다면 지는 꽃잎에서도 아름다움을 발견할 수 있습니다. 물은 모양을 고집하지 않으며 그릇에 따라 자신을 바꿀 줄 알고 낮은 곳으로 흐르며 생명을 살립니다. 당신의 마음도 물처럼 유연하게 흐르게 두십시오. 꽉 쥔 주먹 안에는 아무것도 담을 수 없지만 활짝 편 손바닥 위에는 온 세상의 햇살을 담을 수 있습니다. 힘들다는 생각이 들 때마다 가만히 멈춰서서 지금 내가 무엇을 꽉 붙잡고 있는지 살펴보십시오. 그것이 정말로 당신의 생명보다 소중한 것인지 아니면 한낱 지나가는 구름에 불과한 것인지 물어보십시오. 생각의 방향만 살짝 바꾸어도 지옥 같던 현실이 평온한 극락으로 변하는 기적을 경험하게 될 것입니다. 세상은 당신이 생각하는 대로 그려지는 커다란 도화지와 같습니다. 어두운 색깔로만 채우지 말고 이제는 밝고 가벼운 색채로 당신의 인생을 다시 그려보십시오. 거꾸로 된 생각을 바로잡는 그 찰나에 고통의 사슬은 힘없이 끊어지고 진정한 자유가 시작됩니다. 3부 본래 얻을 것도 잃을 것도 없는 이치. 부처님께서는 일찍이 본래 얻을 것도 없고 잃을 것도 없다는 깊은 진리를 우리에게 일러주셨습니다. 우리는 이 세상에 처음 올 때 빈손으로 왔으며 갈 때 또한 무엇 하나 가져갈 수 없는 나그네와 같은 존재입니다. 그런데 왜 우리는 매 순간 무언가를 잃을까 두려워하며 밤잠을 설치고 더 채우지 못해 스스로를 괴롭히는 것입니까? 삶의 긴 여정을 지나오며 당신이 그토록 아끼고 소중히 여겼던 것들을 가만히 떠올려 보십시오. 손가락 사이로 빠져나가는 모래알처럼 우리가 영원히 붙잡아 둘 수 있는 것은 이 세상에 단 하나도 없습니다. 태어날 때 가져온 것이 없는데, 무엇을 잃었다고 슬퍼하며 갈 때 가져갈 것이 없는데 무엇을 더 가지려 아등바등 하십니까? 100년도 채 못 사는 인생에서 1000년의 걱정을 등에 업고 사는 것은 스스로를 보이지 않는 감옥에 가두는 일입니다. 우리는 남들보다 앞서가야 한다는 강박과 더 높이 올라가야 한다는 욕심 때문에 오늘이라는 귀한 선물을 태워버리고 있습니다. 하지만 조금 부족하다고 해서 당신의 생명이 훼손되는 것은 아니며 조금 늦는다고 해서
인생이 실패로 끝나는 것도 아닙니다. 인생의 종착지는 결국 누구에게나 평등하게 다가오는 정해진 운명입니다. 중요한 것은 그 목적지에 얼마나 빨리 도착하느냐가 아니라 가는 길에 핀 이름 없는 꽃들의 향기를 맡을 줄 아는 여유입니다. 길가에 핀 작은 풀꽃 하나가 바람에 흔들리는 모습에서 생명의 경이로움을 발견하는 자가 진정한 승리자입니다. 우리는 흔히 상실의 아픔 때문에 가슴을 치며 통곡하지만 사실 잃어버린 것은 원래 당신의 것이 아니었습니다. 인연에 따라 잠시 당신 곁에 머물렀던 인연의 조각들이 때가 되어 제자리로 돌아간 것뿐입니다. 그것을 억지로 붙잡으려 할 때 고통은 시작되고 마음은 갈기갈기 찢기게 됩니다. 텅 빈 손바닥을 가만히 들여다보십시오. 비어있기에 우리는 비로소 새로운 바람을 느낄 수 있고 아무것도 없기에 온 세상을 품을 수 있는 것입니다. 인생 후반전에 들어서서 느끼는 허무함은 당신이 잘못 살았다는 증거가 아니라 이제 진정한 자유로 나아가라는 신호입니다. 채우는 삶에서 비우는 삶으로 관점을 전환할 때 비로소 마음의 평화가 찾아옵니다. 돈이 많아야 행복하고 자식이 성공해야 보람 있다는 세상의 기준에서 이제는 과감히 벗어나십시오. 당신은 무엇을 소유했기 때문이 아니라 지금 이 순간 숨을 쉬고 존재한다는 사실만으로도 이미 충분한 가치가 있습니다. 힘들게 살 필요가 없는 이유는 우리가 지키려 애쓰는 그 모든 것들이 결국은 찰나의 환영과 같기 때문입니다. 꿈속에서 얻은 보물을 깨어난 뒤에도 찾으려 헤매는 어리석음을 반복하지 마십시오. 이제 당신의 마음을 짓누르던 무거운 소유의 짐을 가볍게 내려놓고 가벼운 발걸음으로 오늘을 맞이하십시오. 그저 주어진 인연에 감사하며 흐르는 물처럼 살아가는 것이 가장 지혜로운 삶의 모습입니다. 비워낼수록 당신의 영혼은 맑아지고 내려놓을수록 당신의 삶은 눈부시게 빛날 것입니다. 4부 완벽이라는 아집을 내려놓는 용기. 어둡고 깊은 진흙 속에서 피어나는 연꽃은 결코 자신이 뿌리내린 환경을 탓하지 않습니다. 오히려 그 척박한 진흙을 양분 삼아 가장 맑고 눈부신 꽃잎을 세상에 펼쳐 보입니다. 우리의 삶 또한 그 연꽃과 같아서 완벽한 조건 속에서만 아름다움이 피어나는 것이 아닙니다. 우리는 흔히 나는 완벽해야 한다는 아집에 빠져 자신의 작은 실수조차 용납하지 못하고 스스로를 채찍질합니다. 남들에게 흠집 없는 모습을 보여주려 애쓰고 항상 올바른 선택만을 해야 한다는 강박 속에서 숨 가쁘게 살아갑니다. 하지만 완벽을 추구할수록 마음의 여유는 사라지고 작은 흔들림에도 쉽게 무너지는 모래성 같은 삶이 됩니다. 실수하고 넘어지고 때로는 길을 잃고 방황하는 그 모든 모습이야말로 우리가 살아있다는 가장 생생한 증거입니다. 완벽할 필요가 없다는 사실을 인정하는 것에서부터 진정한 용기는 시작됩니다. 못생긴 나무가 산을 지킨다는 옛말을 깊이 새겨보십시오. 곧게 잘 자란 나무들은 제목으로 쓰이기 위해 먼저 베어지지만 굽고 못생긴 나무는 끝까지나마 숲의 그늘을 지킵니다. 당신의 부족함과 못난 모습들이 오히려 당신을 더 인간답게 만들고 타인의 아픔을 이해하는 자비의 통로가 됩니다. 완벽한 사람은 타인에게 위로가 되기 어렵지만 자신의 상처를 정직하게 드러내는 사람은 많은 이들에게 용기를 줍니다. 나는 완벽해야 해라는 생각은 당신의 자아가 만들어낸 허구의 감옥일 뿐입니다. 그 감옥의 문을 열고 밖으로 걸어 나올 때 비로소 세상에 참된 아름다움이 보이기 시작합니다. 비바람에 꺾인 나뭇가지도 떨어진 낙엽도 자연의 커다란 조화 속에서는 저마다의 역할을 다하고 있습니다. 당신의 인생에서 겪은 수많은 좌절과 실패 또한 당신이라는 존재를 완성해가는 신성한 과정입니다. 부족하면 부족한 대로 서투르면 서투른 대로 그 모습 그대로를 따뜻하게 안아주십시오. 스스로를 자비롭게 대할 때 비로소 타인을 향한 진정한 사랑도 싹틀 수 있습니다.
자신에게 엄격한 잣대를 들이대며 괴롭히는 일을 이제는 멈추어야 합니다. 인생의 후반전에서 우리가 배워야 할 가장 중요한 덕목은 완성이 아니라 수용입니다. 주름진 얼굴과 쇠약해진 육신을 부끄러워하지 말고 그 안에 깃든 세월의 지혜를 소중히 여기십시오. 완벽이라는 허상을 쫓느라 당신의 소중한 생명력을 낭비하지 마십시오. 진정한 평온은 모든 것을 완벽하게 갖춘 상태가 아니라 부족한 채로도 충분히 괜찮다는 것을 깨닫는 것입니다. 연꽃이 진흙에 물들지 않듯 당신의 본성은 세상의 그 어떤 흠집에도 상처 입지 않는 고귀한 빛입니다. 그 빛을 믿고 이제는 조금 편안해지셔도 괜찮습니다. 잘해야 한다는 부담감을 내려놓고 지금 이 순간 당신이 할 수 있는 만큼만 정성을 다하십시오. 결과에 연연하지 않고 과정 자체를 즐길 때 당신의 삶은 비로소 자유의 날개를 달게 될 것입니다. 부족함은 비난의 대상이 아니라 당신이 채워나갈 신비로운 공간임을 기억하십시오. 이제 스스로에게 속삭여 주십시오. 완벽하지 않아도 괜찮다. 너는 지금 이대로 충분히 아름답다. 5부 가볍게 사는 지혜. 우리가 매일 머무는 방을 청소하듯 우리의 마음 또한 수시로 먼지를 털어내야 비로소 맑은 기운이 깃듭니다. 방치된 방에 먼지가 쌓여 숨쉬기 힘들어지듯 마음의 구석에 쌓인 해묵은 감정들은 우리의 영혼을 무겁고 병들게 만듭니다. 가볍게 살고 싶다는 소망은 누구나 품고 있지만 정작 무엇을 버려야 할지 몰라 여전히 무거운 짐을 움켜쥐고 있습니다. 그동안 당신을 괴롭혔던 누군가를 향한 미워하는 마음과 이미 되돌릴 수 없는 억울한 기억들을 가만히 들여다보십시오. 또한 아직 오지도 않은 내일의 불안을 오늘로 끌어당겨 미리 걱정하며 가슴을 졸이고 있지는 않습니까? 이런 무거운 감정들을 마음의 배에 가득 싣고 있다면 그 배는 결코 넓은 바다로 나아가지 못하고 제자리에서 가라앉을 뿐입니다. 불교의 가르침 중 방아착이라는 말은 모든 것을 내려놓으라는 뜻을 담고 있습니다. 이것은 삶을 포기하거나 아무것도 하지 않는 무책임이 아니라 집착으로부터 자신을 온전히 해방시키는 고귀한 선택입니다. 움켜쥐고 있을 때는 오직 그 물건만이 당신의 세상이지만 손을 펴서 내려놓는 순간 당신은 온 세상을 품게 됩니다. 비움으로써 비로소 자유로워진다는 이 역설적인 진리를 깨닫는 순간 당신의 삶은 깃털처럼 가볍게 피어납니다. 매일 아침 눈을 뜨면 마음의 거울을 닦는 시간을 가지십시오. 어제 가졌던 미련과 오늘 가지려는 욕심이 거울을 흐리게 하지 않도록 고요한 숨결로 먼지를 풀어내십시오. 우리는 너무 많은 것을 가지려 하기에 정작 자신이 누구인지조차 잊어버리고 외부의 소리에만 귀를 기울입니다. 하지만 진정한 풍요는 채움에 있지 않고 불필요한 것을 덜어내는 비움에 있습니다. 인생의 후반전은 화려한 치장을 걷어내고 본연의 소박한 아름다움으로 돌아가는 시기입니다. 나를 증명하려 했던 수많은 말과 타인에게 보여주려 했던 가식의 옷들을 이제는 기꺼이 벗어던지십시오. 가벼워진 마음에는 비로소 타인의 고통을 살필 수 있는 자비의 공간이 생겨나고 작은 인연에도 깊이 감사할 수 있는 여유가 깃듭니다. 당신이 움켜쥐고 있는 그 원망의 끈이 사실은 당신 자신을 묶고 있는 사슬이었음을 알아차려야 합니다. 그 끈을 과감히 놓아버릴 때 당신을 올가매던 모든 속박은 신기루처럼 사라질 것입니다. 삶은 우리가 무엇을 소유했느냐로 기억되는 것이 아니라 우리가 얼마나 가벼운 마음으로 세상을 사랑했느냐로 남습니다. 오늘 하루 당신의 마음속에 쌓인 먼지를 하나씩 털어내며 가벼워지는 연습을 시작해 보십시오. 그 비워진 자리에 쏟아지는 찬란한 햇살이 당신의 영혼을 따뜻하게 위로해 줄 것입니다. 6부 힘 빼고 살아도 괜찮다. 산속 깊은 곳에서 시작된 작은 물줄기가 강물이 되어 바다로 흘러가는 모습을 가만히 지켜보십시오. 강물 위에 떨어진 작은 나뭇잎 하나는
거친 물결 속에서도 절대 가라앉지 않고 유유히 길을 찾아 나아갑니다. 그 나뭇잎이 가라앉지 않는 이유는 물결을 거스르려 힘을 주지 않고 오직 흐름에 자신의 몸을 온전히 맡겼기 때문입니다. 우리의 삶도 이와 같아서 물결을 거스르려 억지로 힘을 주는 순간 고통은 시작되고 영혼은 지치게 됩니다. 만약 지금 당신의 삶이 너무나 힘들고 고단하게 느껴진다면 혹시 과하게 힘을 주고 있는 것은 아닌지 스스로를 돌아보십시오. 잘해야 한다는 강박과 반드시 이겨야 한다는 오만이 당신의 어깨를 뻣뻣하게 만들고 호흡을 거칠게 하고 있습니다. 힘을 뺀다고 해서 당신의 삶이 망가지거나 뒤처지는 것이 결코 아닙니다. 오히려 긴장에 힘을 뺄 때 보이지 않던 새로운 길들이 선명하게 보이고 닫혀있던 인연의 문이 자연스럽게 열립니다. 삶의 긴 여정 동안 우리는 항상 긴장하며 무언가를 대비하고 방어하며 살아왔습니다. 그 긴장은 우리를 보호해주는 듯 보였지만 사실은 생명의 유연함을 앗아가는 딱딱한 껍질과 같았습니다. 이제는 그 껍질을 깨고 나와 부드러운 속살로 세상을 마주할 용기가 필요합니다. 힘을 뺀다는 것은 무기력해지는 것이 아니라 가장 효율적으로 에너지를 사용하는 지혜로운 태도입니다. 활을 쏘는 사수가 시위에 너무 과한 힘을 주면 화살은 관역을 빗나가거나 시위가 끊어지고 맙니다. 적당한 이완과 집중이 조화를 이룰 때 화살은 비로소 목표를 향해 부드럽게 날아갑니다. 당신의 인생 또한 이와 같아서 과도한 욕심에 힘을 뺄 때 비로소 삶의 진정한 목적지가 보이기 시작합니다. 타인의 시선에 맞추려 꼿꼿하게 세웠던 허리를 굽히고 대지 위에 편안하게 발을 딛고 서십시오. 인생의 후반전에서 마주하는 시련들은 당신에게 더 이상 애쓰지 말라는 자연의 신호일지도 모릅니다. 부족하면 부족한 대로 서투르면 서투른 대로 흐르는 물결에 몸을 싣고 그저 나아가십시오. 거친 파도가 오면 높이 솟아오르고 잔잔한 여울이 오면 고요히 머물면 그뿐입니다. 강물이 바다를 향해 흐르는 것은 억지로 노력해서가 아니라 물의 본성이 그러하기 때문입니다. 당신의 삶 또한 평온과 행복을 향해 흐르는 신성한 본성을 이미 가지고 있습니다. 그 본성을 믿고 오늘부터는 조금 더 가볍게, 조금 더 부드럽게 세상을 대하십시오. 애쓰지 않아도 당신의 인생은 이미 충분히 빛나고 있으며 아름다운 종착지를 향해 순조롭게 항해하고 있습니다. 이제 가쁜 숨을 가다듬고 온몸의 긴장을 내려놓은 채 생명의 박동을 느껴보십시오. 7부 편하게 사는 것도 삶이다. 치열하게 사는 것만이 가치 있는 삶이라는 착각에서 이제는 완전히 벗어나야 합니다. 우리는 늘 무언가를 해내야 하고 누군가에게 증명해야 하며 잠시도 쉬지 않고 자신을 채찍질하는 것이 성실함이라 믿어왔습니다. 하지만 부처님께서는 말씀하셨습니다. 지나치게 팽팽한 검은 고줄은 결국 끊어지고 너무 느슨한 줄은 소리를 내지 못합니다. 인생의 참된 묘미는 중도의 길을 걸으며 마음의 평온을 유지하는 데 있습니다. 따뜻한 오후의 햇살 아래서 잠시 눈을 붙이며 단잠을 청하는 시간은 결코 게으름이 아닙니다. 사랑하는 사람과 마주 앉아 소박한 나물 반찬에 따뜻한 밥 한 그릇을 나누는 그 순간이 바로 극락입니다. 홀로 숲길을 걸으며 발바닥에 닿는 대지의 감촉을 느끼고 산들바람에 실려오는 숲의 향기를 맡는 고요한 산책길이 진짜 인생입니다. 이 평범하고 사소한 순간들이 모여 당신의 영혼을 살찌우고 삶을 완성하는 소중한 조각이 됩니다. 우리는 거창한 성취 뒤에 행복이 숨어 있다고 믿었지만 진정한 행복은 아무런 걱정 없이 편안하게 숨 쉬는 지금 이 자리에 있습니다. 편안하게 웃고 평안하게 잠드는 것, 그것이야말로 우리가 그토록 찾아 헤매던 삶의 정착지입니다. 인생의 후반전에서 당신이 해야 할 가장 중요한 일은 스스로를 따뜻하게 안아주는 일입니다. 그동안 고생 많았다고 애썼다고 이제는
조금 편히 쉬어도 괜찮다고 당신의 지친 마음에게 속삭여 주십시오. 당신은 무엇을 이루었기에 귀한 것이 아니라 당신이라는 존재 그 자체로 이미 이 세상의 부처입니다. 진흙 속의 연꽃이 꽃을 피우기 위해 특별한 노력을 하는 것이 아니라 그저 자신의 본성을 따라 피어나듯 당신도 당신의 본래 평온함을 회복하기만 하면 됩니다. 더 이상 남의 시선에 당신의 평화를 맡기지 마십시오. 타인이 정해놓은 성공의 기준에 당신의 고귀한 삶을 끼워 맞추려 하지 마십시오. 편하게 사는 것은 무책임한 방관이 아니라 삶의 주인이 되어 스스로에게 안식을 선물하는 가장 용기 있는 선택입니다. 마음이 편안해지면 세상이 예전과는 다르게 보이기 시작합니다. 날카로웠던 경쟁의 마음이 사라진 자리에 타인을 향한 부드러운 연민이 싹 트고 부족한 현실 속에서도 감사의 제목들이 화수분처럼 솟아납니다. 당신의 미소가 주변을 밝히고 당신의 평온한 호흡이 곁에 있는 이들에게 안도감을 줍니다. 애쓰지 마십시오. 그저 당신 안에 이미 흐르고 있는 평화의 강물에 몸을 맡기십시오. 당신은 이 세상을 충분히 잘 살아왔고 지금 이 순간에도 충분히 잘하고 있습니다. 이제 무거운 마음의 갑옷을 벗어던지고 가장 가벼운 몸짓으로 남은 여정을 즐기십시오. 편안하게 머무는 그곳이 바로 당신이 찾던 진리의 땅이며 영원한 안식처입니다. 당신의 삶이 늘 고요한 호수처럼 평온하기를 간절히 축원합니다. 온 마음을 다해 당신의 평화를 빕니다.